이게 생선에도 기름 있잖아. 그 기름이 내려가면 이렇게 불이 나는 거야. 뭐야. 이렇게 봐. 손에 이거 안 닿게 조심. 이거 아닌데? 이게 맞아? 우와. 지금. 이게 조절하면 돼. 저거 타고 있는데? 마법의 깻잎을 뿌려줘야겠어요. 이게 바베큐 냄새가 싫은가? 사마귀가 올라가고 있어. 이제서 날 기다렸다. 아니야. 포천 소방서 구조 2팀의 최진상 소방사. 저는 영화를 본거 갈게요. 않는 상황. 여기서 끝나도 가겠다. 서진아, 담요에 생선이 돼버렸네. 고양이 생선 해줄 거거든? 또 하는 거야? 장작 숯불 해가지고 숯불로 익혀줄 거야. 고등어 한 마리 사왔거든? 오케이, 해보자. 이렇게 해서 이렇게 해야 저기가 불이 잘 하거든? 캠프파이어 하는 것처럼 하면 돼. 아빠 오늘 토치. 그렇지. 됐어. 오케이. 이제 토치. 나 한번 해볼래 이제. 엄마 이거. 우선 숯불을 만들어야 되거든. 한참 해야 돼. 잘 붙어? 불은 밑에서부터 붙여야 돼. 그래야 위로 오잖아. 이런 식으로. 나무. 서진아, 서은아, 불장난하고 재밌지? 아니 저 부장님 또 할 거야. 쟤는 다 오네. 와, 많이 살아났다. 불멍이야, 불멍. 아주 위험한 짓인다. 절대 따지 마. 나는 해도 돼. 장갑 꼈어. 장갑 타기도. 아빠도 안 꼈어. 서진아, 그거 계속 오래되고 있으면 그 집게도 뜨거워져. 알아. 안전이 제일이야. 이 나무가 많이 탈 때까지 좀 기다려야 돼. 냉장 많이 탔어. 쟤 꺼내. 좋아. 부장난이 최고야. 불장난할 때 서로 조심해야 돼. 왜 영주 만나? 이거 뭐야? 칼 만지면 안 되지 지금. 빨간 게 하나도 없어요. 안에 이거 빨갛잖아. 안에만 은은하게 이제 하려면 좀 빼봐. 얘. 이 정도면 충분해. 서은아, 고양이를 위해서. 뭐야? 우와, 금방 탄다. 금방 탔어. 아빠 어떡할 거야? 아빠 치기. 좋아할 거야. 뭐야? 불. 이게 생선에도 기름 있잖아. 그 기름이 내려가면 이렇게 불이 나는 거야. 뭐야? 이렇게 봐. 손에 이거 안 닿게 조심. 이거 아닌데? 이게 맞아? 우와. 지금. 이게 조절하면 돼. 지금 떠지게. 저거 타고 있는데? 가겠다, 좀 빼자. 빼. 뒤집어 보세요. 이거 너무 엉망진창이다. 요건 괜찮다. 야야야야. 그래 이런 거지. 일단 바꾸자. 예. 저거야 붙은 거. 얘 부인 줄 알겠다 사람들 이거. 먹으려고? 먹어봐. 아니야, 먹지 마. 왜? 먹을 거야? 먹어도 돼. 나도 한 개. 코에서 먹어봐. 내가 할 거야. 맛있지? 맛있어? 어때? 괜찮은데 다른 게 비린 맛이 조금 나. 조금만 더 익히면 되겠다. 살짝은 그 비린내 맛이 나. 나도. 생선이니까 좀 비린 맛이 나지. 그만. 이것도 껐나? 꺼주세요. 자, 돌을 깨끗이 닦아주세요. 근데 이거 왜 세척해? 야, 이건 돌 그릇이다, 그지? 물체스 아니야?
돌식탁. 야야 샤워로 해 샤워. 그래? 영어로 샤워이라고 써. 그거. 여기 와봐. 마법의 깻잎을 뿌려줘야 되겠어요. 이게 바베큐 냄새가 싫은가? 여기 습식 간식에도 뿌려주고요. 여기 사료에도 뿌려주겠습니다. 이게 스트레스 완화에 좋다고 하더라고요.